ว่าครกใหญ่นี่ครับนี่ พอแล้ว ชิมก่อน มันสิแซ่บแล้วแหละ แต่ว่า โอ้ กินแบบบ้านๆ เลยเนาะ นะ แต่อีหลีเนาะทุกคน ตำมั่ว ซั่วทุกที่ อ่ะ เริ่มกินพี่น้อง จะได้คำแรกแหกมัน สุดยอดเลย นี่ยอด ปรับหมากสิบ ได้บ่หมากสิบ มาค่อยถ่ายนี่ โอ้ เมนูเด็ดนี่ ตำมั่วซั่วทุกที่ นี่พี่น้อง ตำแซ่บ มา มาทุกคน เบิ่งพี่น้อง เปิดไปเบิ่งเธอเดือมกินก่อน แซ่บ เอา สบายดี สบายดีพี่น้องเนาะ มื้อนี้กินตำบักส้มเนาะ ตำส้มมั่ว ตำส้มมั่วเนาะ มื้อนี้มากินตำส้มมั่ว สบายดีเด้อ เอฟซี สุผู้สุคนเนาะ มื้อนี้สิตำส้มเนาะ นี่พี่น้องเบื้องหลัง อุปกรณ์เขาเตรียมวัตถุดิบเนาะ มาไม่หลายคนนี่เนาะ มาหลายนะ รอ มาหลายคนรอ อ่ะ แบบส้มกันพี่น้องเนาะ มามีแนวใดละล่ะ อ่ะ ทุกคน ขั้นตอนที่หนึ่งก็คือน้ำพริกเนาะ ทุกคน พริกเนาะ ใส่ สองก็คือ ใส่กระเทียม เอ้ย บ่เค็ม โอ้ สิมาใส่เกลือหลายแท้ ใส่เกลือหน่อยหนึ่งนะ บ่ใส่ก็ได้ ใส่หยิบหนึ่งอัน แล้วก็พอแล้ว และ เอาน้ำปลาแดกมาเค็มเนาะ นี่คือวัตถุดิบเด้อพี่น้องเด้อ เที่ยวเคี่ยวมันแมกถั่ว แล้วก็มากระทินแหละ ลำผักบุ้งเนาะ ทุกคน เอาเปส ยัง เอาเบิ่งเด้อ เบิ่งเชฟดิ ยัง โอ้ คักอีหลีเนาะ ใส่มะนาวกัน โอ้ สูตรก่อย สูตรเด็ดๆ ต่างแต่ว่า สูตรใหม่อยู่ สูตรเด็ดเด้อพี่น้องเด้อ เข้มข้น ทั้งส้มทั้งเผ็ดมันนี่ เออ ชุดตำบะเบอร์ ตำบะเบอร์เฮ็ด นอนจุกโลก ใส่จักหน่อยก่อน อย่ามันสิเค็ม เค็มไป เค็มไปแล้ว เค็ม แล้วก็ยั่วก่อน โอ้ย ลุงเปิดเพลงได้ ติดลิขสิทธิ์ ติดลิขสิทธิ์ แต่ว่าสิเชื่อมบ่ได้บ่ ใส่วัตถุดิบบัดนี้ ใส่มะเขือก่อน ใส่มะเขือก่อนเนาะ ท่านผู้ชม นี่ ใส่บิดเนี่ยเด้อ มันมีหยัง มะเขือแหน่ มีบ่มะเขือ น้อง น้อง แล้วก็ยั่วๆ ก่อนติ โถ่ ใส่เลย ยอดผักบุ้งเนาะ ลำ ลำ ผักบุ้ง ทั้งลำทั้งยอด กระทินแด่ ใส่ โอ้ย สิ อันนี้แบบอันนั้น แตก ระวัง จะได้แต่ครกบ่ใหญ่เนาะ เต็มก่อนใส่อย่างนี้เลย มันจะได้วิวอ่ะติ มีที่สาม อันนี้หากระโตนิดหน่อย อะไรมีกันครับ สาม โตน้อยๆ พอดี คือเคยกินมัน อยู่นี่แหละ เออ อยู่นี่แล้วนะ ท้องอยู่นี่แล้วครับ หน่อยเพิ่งเติมเนาะ 3 นาที ก็เพื่อสิแล้ว ตำแล้วธรรมดา ครกมันก็น้อยโพด ครกตัวนี้เนาะ อย่าสิตำหมุนหลายดอก พอแบบคนๆๆๆ เอา แป้งนัวใส่แล้ววะ ยัง เดี๋ยวอ่ะ ต้องใส่เป็นสูตรได้เบิ่งจังได๋ ก็ว่าครกใหญ่นี่ครับนี่ พอแล้ว ชิมก่อน มันสิแซ่บแล้วแหละ แต่ว่า ก็ยังปลาแดกทันได้ มาทุกคน มาชิมนำกันเด้อ ปั๊บหมกชิบ บ่ ตกมาแต่ มาเด้อทุกคน ใส่กระโตงนั่นแหละ โอ้ กินแบบบ้านๆ เลยเนาะ นะ แต่อีหลีเนาะทุกคน ตำมั่ว ซั่วทุกที่ ตำมั่วตำซั่ว เบิ่งเด้อ กินก่อน อ่ะ เริ่มกินพี่น้อง จะได้คำแรกแหกมัน สุดยอดเลย มันหยอด ปั๊บหมกสิบ ได้บ่หมกสิบ มาค่อยถ่ายนี่ โอ้ เมนูเด็ดนี่ ตำมั่วซั่วทุกที่ กดถึงเลยเยอะ อุ้ย นี่พี่น้อง ตำแซ่บ มา มาทุกคน แซ่บนำกันเด้อ โคตรตึงเลย ก็พอกินเลยเนาะ ได้มัน เทียมเลยพี่น้อง เบิ่งพี่น้อง ไปเบิ่งเธอเดือมกินกัน แซ่บ มา มา แซ่บๆ มีดบ่ได้นี่ ว่าแซ่บๆ มากระเตื้อม มา พอแล้วบ่ มันเดือมมันหัน มันหัน ธรรมดาเลยเว้ย โอ้ย เป็นลายบ่วะ ก็แบบพอดี ทั้งเผ็ดทั้งเค็ม มาเด้อพี่น้องเด้อ ครบเครื่องเลยนะมันเนี่ย ยอดเลยว่ะ กินตำกุ้ง ทั้งเผ็ดทั้งเค็ม ตำมั่ว ตำมั่ว เลยสิพี่น้อง มากินหน่อย เด้อ มาเด้อ เด้อ ยอดเลย มาเด้อ มาเด้อสิ มาแซ่บๆ น้องก้อย โอ้ย แล้วยังต้มยาอยู่ เราก็ได้กินน้ำยา ก็ได้กินน้ำยา โคตรเผ็ดเนาะทุกคน ปาโถ หมากพริกอัดตะปึ้ง เผ็ดอีหลี เทิงเผ็ด เทิงเผ็ด เทิงหั่นแล้ว เป็นยังบ่ บ่เห็นหน้า บ่เห็นหน้า หน้า บ่เห็นหน้า เห็นแต่ อย่างนั้นเลยเป็ดนะ เงือกขึ้นมา อย่างนั้นเท่านี้ เดี๋ยวมันตัดมาฮะ มันหนัก สบายดี พี่น้อง